నాయిస్‌గా అది ఎలా ఉండేది గురుగారు? రిసీవింగ్ గాని, మిగతా విషయాలు? ఆయన దూరం లొకేషన్స్ ఉన్నాయి వెళ్ళేది కానీ స్టూడియోలోనే, అన్నపూర్ణ స్టూడియో. అన్నపూర్ణ స్టూడియోలోనే ఆ! ఆయనే పిలిచేవారు. హ్మ్. మీరు ఇష్టపడతారు అది సన్నివేశం, అది ప్రేమాభిషేకమో ఏదో. హ్మ్. నాకు రామారావు గారంటే ఇష్టం, హ్మ్. ఈయనంటే ఇష్టం కానీ సెకండ్ ఇష్టం. అదే. ఆ గొంతులో ఉన్న కమాండ్, అవును. ఆ కమాండ్ ఇంకెవరికి రాదు. హ్మ్. ఎస్వి రంగారావు గారు అరిచేవాడు కానీ ఈయన రామారావు గారు అరిచేవాళ్ళు కాదు. హ్మ్. ఆయన గొంతులోనే ఆ గాంభీర్యం ఉండేది. లొకేషన్‌లో తారసపడ్డారా? ఎస్వి రంగారావు గారు షూటింగ్ ఉన్నప్పుడు రామారావు గారు, ఎస్వి రంగారావు గారు? ఊరికి ఒక ఫోటో ఏదో చూసాం, పరిచయాలు లేవు అప్పుడు, అదే. అదే. ఊరికి అట్లా చూసేవాడిని కానీ హ్మ్. ఈయన రామారావు గారు అయితే ఆయన సినిమాలే లొకేషన్‌లో ఉండేవాళ్ళకి. రండి అనేవాడు, హ్మ్. హ్మ్. వెళ్ళి కూర్చునేవాళ్ళు మర్యాద.